আমার ভাষাহানরেতে চাংখল করিক বুললেতে আমি ঔহানরে তাইতালাদি করানি লাগবে। বিশেষ করে আমারতাতে স্কুলে অলরেডি ভাষাহান দেসিগো, ক্লাস 3 পেয়া, না দেইতা না। কিন্তু আমার তাইতালাদির অভাবে, বারো আমার ভিতরেই যে আমার যে কৌলি, মহাসভার কৌলি পাতি, সাহিত্য পরিষদর ভিতরেও আমারতা বানান নিয়া কৌলি, তার পিছনে কংগ্রেস প্রার্থী পাথারকান্দি কার্তিক সেনালো কোনো কেরানা কেরানি ইয়ারও মনোমালিন্য আছে তা? এবাকা আমার ইমাঠার এহান স্কুলে লেরিক পাকরানি তো বন্ধ আছে। ইমাঠার এহান স্কুলে না চলের। ঔ না চলের জাগাত মাঝে এসাদে প্রোগ্রাম করিয়া ইমাঠার এহানরে আমি কতিহান আগুয়াই আনে পারতাম ইয়াত? না, ইয়ারে আর ভাষা তো আগেও না চলেছিল। আমি ইকরলাম কিন্তু ভাষা নাও চলেছিল না, তেও আমি ইকরলাম না। কারণ বাংলার থ্রুতে হইলো বা আমি শিখলাম বা সাহিত্যর জিনিসটা। ঠিক আছে, সাহিত্য এবাকার ইয়ান হুদা আমার ঠারহান স্কুলে না চলের বুলে না। ক্রাইসিস আনে থাকি, হ্যাঁ। এবাকার সাহিত্যর যে গুরুত্ব নাও দিতারা, গভর্নমেন্টে তো গুরুত্ব নাও দিতারা। ইয়ারান তো। প্লাস, এবাকার সময় যেহেতু ইংলিশ মাধ্যমে পাকরলাম, এবাকার আমি আগে স্কুলে পাকরলাম, যত দুনিয়ার বাহিরা বইতে পাকরলাম। শরৎচন্দ্র চট্টোপাধ্যায়, রবীন্দ্রনাথ, বাইরের যেতা কবি, সাহিত্যিক এতা, রবীন্দ্রনাথ আছে কবিতা, বা বিভিন্ন কবি কবিতা পাকরলাম নিজে। ক্লাসে পেয়া পাকরলাম। আগলা আমার ইন্টারেস্ট ঔহান আছে। আজিকালি তো কোনো ইন্টারেস্ট নেই, সব বাইরা বুলে কমেই পাকরতারা। গিরকে ইমাঠারে শৌয়ে না পাকরক এহান এনকারেজ কররতা না ইংরেজি মাধ্যমে পাকরানি এনকারেজ কররতা? ইংরেজি পাকরতা না বাস্তবতা। আজি যে প্রোগ্রামহান আছিল, প্রোগ্রাম আমি দেহার, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসমর বারাহাত যেহান প্রোগ্রামহান। এহান অ্যাকচুয়ালি কিহানর গজে কাকা খানি ডিটেইলসে খানি কম মাতিলে। এহান আমি জোর দেইতাই যে বিষ্ণুপ্রিয়া মণিপুরী ভাষা এন্ডেঞ্জার্ড ল্যাঙ্গুয়েজ হিসাবে ঘোষণা করেছে। এহানরে কিসাদে সেভ করানি, ঔহান কাল করানি, মানে ঠাক করানি, বারো পাল করানি, এহানর গজে বিষয় এহানর গজে আলোচনা চক্র এতা আসিলা। আলোচনা চক্র এতা আসিলা, গুয়াহাটি ইউনিভার্সিটির অসমীয়া বিভাগর প্রাক্তন মুরব্বী অধ্যাপক ডক্টর উপেন রাভা হাকাতে, উপেন রাভা গো, এবিলাকর যে গো, আনন্দরাম বরা ইনস্টিটিউট, যে প্রাক্তন, আগে বন্ধ করে দেন। প্রাক্তন সঞ্চালক ডক্টর দিলীপ কলিতা আছে। তারপর যে আমার নাগাল্যান্ড ইউনিভার্সিটিত আছিলি উপাসনা বরা সিংহ, এখানে, যদিও অসমীয়া ভাষিক অরিজিনেলি, জন্মগত কিন্তু আমার বিষ্ণুপ্রিয়া মণিপুরী মানুষ ঘর পাতে বড় আমার ঠারলো বক্তব্য প্রাণ দিয়া গেল, অবাক হতে। তারপর যে আমার রবিকান্ত সিংহ আছে, অরুণাচল প্রদেশর তো, আবার শিমু সিংহ আছে, যোরহাট। তাইর সাথে বিশেষ বিশেষ বক্তব্য তারা দিলা, তানু অবাক করে দিলা, বারো আরো প্রদ্যুৎ সিংহ বুলে তা হাইলাকান্দিত আছে, তরুণ প্রজন্ম তা বক্তব্য থইল। আরো গিরি গিথানি বক্তব্য আমার আঞ্চলিক কমিটির সাহিত্য পরিষদ সভাপতি রাজেশ সিংহ গিরক। তো আজিকার যে প্রোগ্রামহান আছে, মাঝে সাহিত্য প্রোগ্রাম বিশেষ করে ইমাঠারর গজে, অনলি সাহিত্য পরিষদর মানুরেই মাঝে ইয়ে করানি অসে না সমাজর আর আর মানুরেও ইয়ে করানি অসে? না, আমার মহাসভার তো আহিছিল, আমার সংস্কৃতি পরিষদর মানু আছিল। অন্যান্য মানু হাবিরেও যারা আছে, বার্তন আছে, যেগো আসছে, তানুরে আমি হাবিরে ওয়েলকাম করি। যেমন সাহিত্য বুলতে আরতাও আছে না, আমার যেমন সাহিত্য সভাও আছে বা অন্যান্য আরো লেখক আছে, সাহিত্য সংগঠন নেইলেও ইন্ডিভিজুয়ালি সাহিত্য সংগঠন বা সাহিত্যলো কাম করিয়া জড়িত আছি, তানুরেও কি বার্তন করানি অসে, এটা বার্তন আছে? আছি কোনো গো? তানুর সাহিত্য সভা তুমি তো আহিত না করবে। কারণ তে তানুর এরিয়া নাই। গিরকে অফিসিয়ালি বার্তন করেছিলে তানুরে? অফিসিয়ালি তো না করে, না করলে দেখি স্যার আগে। অফিসিয়ালি না করে। তে সাহিত্য আনলে তে অনলি সাহিত্য পরিষদর দায়িত্বত পড়েরতা বিষ্ণুপ্রিয়া মণিপুরী ভাষা সাহিত্য আনো ডেভেলপ করানি কারণে আর আর সাহিত্য সংগঠন বা আর আর তা লেখকর আনো দায়িত্ব আন আছে, তা গিরকে কিহান করে? ঔহানতে আমি হাবিরেও বার্তন দিছি না, প্রত্যেক ঘরে ঘরে করেছি। না, গিরকে তো সাহিত্য সভাতে অফিসিয়ালি না করে বললেন। অফিসিয়ালি না, কারণ না করেছি। না করলে দেখি স্যার আইতে। এত ঔহানতে তানু, আমি তাকে, আমার তাই এহানর যে আলোচনা আনি আর। আমি তো তানুর বক্তব্য তো দেনা না মাতে। কারণ তানুর উপর যে আমার খুব আনো আছে। যেহেতু ভাষাহান আমারতা। আমি মাতলাম তুমি আমি একটাই চলি তো না করিয়া, এখন কোর্ট পেয়া ফইলা, তোমার পাহ। কোর্ট পেয়া ফোনে বলে আমার ভাষা গেলেও তো না তো, মানে, খানি পিছুই লাগবে আমি। ঔহান কাবলে তানুর ইন্টারেস্ট নেই আমি দেখা। কারণ তানু আমার ক্ষতিও নাও করতারা, ইয়েও নাও করতারা। তানুর ডাহিয়া বিভিন্ন ধরনের লেরিক লো তানুর বিভিন্ন আমি সহযোগিতা বিচারি আর কি। কারণ এখানে আমি আলাদা করে সাংগঠনিক পর্যায়ে যেহেতু না প্রয়োজন আমি বুঝ না করেছি। যদি প্রয়োজন দেখতাম এদিন, কারণ আর অফিসিয়ালি দেওয়া নাও আইতে হাতে, নাও আনতে কারণ প্রমাণ হইতে না। স্মৃতি কুমার গিরকরে আমি লেরিক লো আগে মাতছি না, তার সহযোগিতা। সেক্রেটারি গিরকরে হরেন্দ্র। সহযোগ আনতে অ্যাকচুয়ালি, হ্যাঁ। গিরকরে আনতে আমি হানি হারপেক যে আজি গিরকে ব্যানার আহান এপে লেখক নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসম। এহান অফিসিয়াল ব্যানার আহান লেখক হানতে, এ ব্যানার এহান আসার আমি চেয়ার এহান সাহিত্য পরিষদর সভাহান বা কুমিয়াম বা সাহিত্য চক্র আলোচনাহান চলে। হয়। সেই অনুসারে বার্তা আহান গেলে হয়তো আইলাইস গিরক আছে, গিরকে না করেসে বললাম, যেহেতু আনতে গিরকে মাতে গেলেগা। আমি সংগঠন সরকার না ডাক। হাবিরে ইন্ডিভিজুয়ালি ডাকাইতো। আমার সমাজর যত মানু আছে, আপনি দায়িত্ব বুলিয়া দিলাং আনতে, যেগো দায়িত্ব বোধ করতে আইতে, বোধ না করলে না আইতে না, ইয়ার by name আগরু না। এমনি সাংগঠনিক বিষয়। ওকে, by name. জায়গায় জায়গায় গিয়া আমি হাবিরে। জায়গায় জায়গায় হাবিরে। ওকে। আজিকার যে প্রোগ্রামহান দিয়ার আমার প্রচুর রূপা পয়সা খরচ আছে, নিয়াম বা হবা করে জুতানি আছে। আর এটা আমি দন সম্পাল দেখি সারে গিরকে মানে ইনভেস্ট করলে বা জোগাড় করলে। আমি তো যা খানার ব্যবস্থা করি। ওকে। খানার কোনো ব্যবস্থা করছি। ধরো কত হিনপিলা, খানি গাড়ি ভাড়া অনেক সময় সাহায্য দিলাম, আমি তো দিচ্ছি। মানে গিরকে তার মানে যে ফান্ডগো আছে, কর্পাস ফান্ড তো খানি ব্যবহার করো। না, কর্পাস ফান্ড আমার নিজস্ব ফান্ড আছে, সাহিত্য পরিষদ, আলাদা। আর আজিকার যে প্রোগ্রামে না কর্পাস ফান্ডর রূপা ব্যবহার করো। তো আয়োজন করছি। আয়োজন করেছে। কিন্তু হইলেও আমি যে ব্যক্তিগত এই কর্পাস ফান্ডে তো গিরকে যেহেতু আয়োজন করো, কর্পাস ফান্ডে তো সরকারি ফান্ড আহান, সমগ্র বিষ্ণুপ্রিয়া মণিপুরী লেখক সমাজর ফান্ড আহান। হয়, হয়। আতে বেতে গিরকে তাহলে তে অধিকার ওয়ান নাও পার পারি। কর্পাস ফান্ডর পয়সা তবে মা খরচ করানি। যেহেতু বাকি সংগঠন বা বাকি লেখক সাহিত্যিকরে না ডাহত নাই, অফিসিয়াল ইনভাইটেশন না দেওয়াত মাইতে। আমি হাবিরে ও সরকারি রূপাতে মা খরচ করানি, তা গিরকর অধিকার ওয়ান নেই ওর পাউরি। না, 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 হাবিরটাও আছে অধিকার। হাবিরে ডাহেছে না। না, না, কর্পাস ফান্ডর রূপাও তা। হ্যাঁ, কর্পাস ও তো হাবি লেখক সমাজর তা নাই। হ্যাঁ, গিরকে তো পার্টিকুলার সাহিত্য সভা, সাহিত্য পরিষদ বুললে আনতে। হ্যাঁ। রূপা তো সাহিত্য পরিষদর রূপা নাও দেছি নাই। বিষ্ণুপ্রিয়া মণিপুরী ভাষা আনরে ডেভেলপ করানির কা দেহি তা নাই। হ্যাঁ, এহানাতে হাবিরও কন্ট্রিবিউশন, যেটা বাকি লেখক আছে, সাহিত্যিক আছে, হাবিরও কন্ট্রিবিউশন আছে, হাবিরে না ডাহ আছে, তাতে আন গিরকে না, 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 চুমান করো। বারে বারে না ডাহ নেই, কেন না ডাকতে? হাবিরেও ডাক আছে। আহ্বান করেছি হাবিরে, ঘরে ঘরে গিয়ে চিঠিও দিয়েছি গা। হয়তো সংগঠন হিসেবে না দিছি, মানে আলাদা। আমার তো সংগঠনের কারণ নাও দিছি, আমি মহাসভার সংগঠন হিসেবে নাও দিছি। আচ্ছা। এরা মাত্র আমি তো হাবিরে এনে যেমন স্বপন কুমার, ডক্টর স্বপন, তারা ডাকছি। এরা, এর সাথে তো বিভিন্ন ব্যক্তির ডাকছে, এতে আলোচনা করে। যে কনসার্ন গাইতে, তানু আইয়া আলোচনা করতে গিয়ে পরামর্শ দেয়, হুদা আলোচনা এহান তে, এমনি ঔপচারিক যার মাত্র, যার আনুষ্ঠানিক আর। কিন্তু এহানর মধ্যে আরেকও আছে, বিষয় এহানর যদি কোনো আমার যদি ইয়ে করতারা, সাজেশন যদি দিতারা, লিখিতভাবে দিতারা, আমি আমার ম্যাগাজিনে নিকালতাম বা আমি তো পাবলিশর ব্যবস্থা করতাম, এটা আনতাম। ওকে। এবার কোনো সাংগঠনিক পর্যায়ে কাজ না। আচ্ছা, আজিকার যে সভাহানর মাঝে মেঠেলে কিতা কিতা থনা আছে? হ্যাঁ? সাহিত্য মেঠেলে কিতা কিতা থনা আছে? সাহিত্য? আজিকার যে এহান প্রোগ্রাম আজি আনজুতানি আছে, হ্যাঁ। এবার মানে সাহিত্যর মেঠেলে কিতা কিতা থনা আছে? সাহিত্য কবি সম্মেলন আছে। হ্যাঁ। কবি সম্মেলনে এবাকা ওরে বহুভাষিক গান হইয়া গেল। ও। এবাকা আবার আর কেউ কবি আছে, মেলাগো আছে গুয়াহাটিত, বাইরে তো আছে। তার বাবা কবিতা পাঠ করতে। তো তার লগে বারে এলা নাচার ইয়ে আনছে। পরে এলাতে নাচাতে নিয়ে আমি এলা কত পাঁচ ছয় শিল্পী আছে বারো। আর তাই নোয়া শৌ দুগরে আমি এনার সম্বর্ধনা দিতাঙাই। আগে তো সৌরভ সিংহ, ওগো তাই এবাকা তা রেপ বা মডার্ন মিউজিক এলা তা নিজের রচনা আমার ঠারলো করে, ওতার সুর দের, ওতা তা নিজে পরিবেশন করে। এনও ডাঙর আছে না। ওতারে যে স্নেহা সিংহ বুলে আছে। তানুর তো যৌথভাবে এলা দেশিমান, এবাকা বিষ্ণুপ্রিয়া মণিপুরী যতই আছে এলার হাবিত্তরে পপুলারিটির মাঝে তার 80,000 ক্রস করে তার ভিউয়ার আর ইয়ে দিন ছিল। এবার তো লাখে বহুত আইব। আনতে ওখানেও ডাঙর চান আমার সময়। আজিকার যে প্রোগ্রামহান গুয়াহাটি শিল্পগ্রামে যে জুতানি আছে, হ্যাঁ। এহান মানে এপে জুতানির উদ্দেশ্যহান কি? এরে আজিকার এহান। হ্যাঁ, গুয়াহাটির মাঝে, গুয়াহাটি মাটির মাঝে। যেহেতু বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যহান বুললেতে, হ্যাঁ। আমি দেহিয়া যেমন বরাক ভ্যালির মাঝে নিয়ামপা ডাঙর সংখ্যক আমার মানু আছি। হ্যাঁ। হানতে হয়তো উপেত মা না করে আছে গুয়াহাটির মাঝে গিরকে বেশি আন জুতো থানতে। হ্যাঁ। মানে ওখানে কোনো উদ্দেশ্য আন থাইতই। এই উদ্দেশ্য আন খানি হারপানি মনে হয় গিরকে। না, না, সাহিত্য আন্তর্জাতিক তো বরাক ভ্যালি বুলে আস্তা ইন্ডিয়া, মানে ওয়ার্ল্ড ওয়াইড আমার মানু আছে। আছে। আমেরিকাতেও আছে উত্তম সিংহ। তাও অটো লোক, তার লোক যোগাযোগ আছে। তাও লেখা টেখাতে। বাংলাদেশেও আছে। আজিও বাংলাদেশের মানু আছিল আমার মঞ্চ। গিরকও আসান আমি তারে নক করে। ওটাতে আরকও, মণিপুরত আছে আমার মানু, জিরিবাম টিরিবাম আমার ঠারতো তারা। আমি চাই তাই ক্যাম্পেইন আর এবছর যেমন আমি ওদিন বেলতলে এহানর উদ্দেশ্য ক্যাম্পেইন আন করলাম, হাবি হারৌ ইলা। আজি ওহানর প্রতিফলন আনে। জায়গা জায়গা আমি এটা গিয়া ক্যাম্পেইন করলাম এটা। ভাষা রক্ষা করার হাবির যে দায়িত্ব আছে, হাবিরে মনে ভাবো যে তোমার হারৌ ইয়া আজি আছে তা, বিয়ান তো আছে গো মানু। আমি এরে প্রোগ্রামে আজ মনে কর পাথারকান্দি বা বিক্রমপুর লয়াত বা শিলচরে মেহেরপুরে করলে হবা ইলইসতা না এপেত করলে এহানেই হবা বুলে কিরকম? এহানে আরাকখানি, কিয়া বুলতে এগো তো নার্ভ সেন্টারগো নাই। ওকে। গুয়াহাটি হানতে north eastern nerve centre. এপেত মানু ফোকাসিং আনো, এপেত যেহান প্রচার পেইতু এহান পাথারকান্দি করে না বুঝতো। পাথারকান্দি করলাং, এরা কতদিন আগেও আমি কবি সম্মেলন করছি, পাথারকান্দি করলাং। গেলা বছর আমি বিক্রমপুরে করেছিলাং। এবছরও এরে আমি যদি সময় পেয়ার, আমার ক্যাম্পেইন আহান, আমি উপরে মানুর লগে, মানে, ইয়াং শৌ, বুজন, এতা হাবির লগে আমি ইয়াহান করানি মনে আছে। বিক্রমপুরে আহান করতাঙাই, যাত্রাপুরে আহান করতাঙাই, শিলচরে আহান করতাঙাই, বারো হাইলাকান্দিতে আহান করতাঙাই। এরে চারিহান আমার লোকেশন আছে, আমি ঠিক করেছি। হয়তো 28, 29, 30, 28, 29 এগোতে আমি এহানি করানি বুলে ঠিক করেছি। যাতে আমি হাব্বি জাগার মানু, আজি যে পরিমাণ নুয়া নুয়া শৌ আছে, যে উৎসাহ এহান আগে না মানে আজিকার যে প্রোগ্রামহান করে, এহানর পার্ট 1, পার্ট 2, পার্ট 3 এসারে আছে। হ্যাঁ, হ্যাঁ। মানে সেম প্রোগ্রামে? পার্ট 1, হ্যাঁ। কবি সম্মেলন দুহান পার্ট করছে, আমি তো বহু আছি, হাবির লগে করলাং। আমি হাদিয়ত খানি কোয়ার পে। লেখক বুলে যেমন আমার গুয়াহাটিগত মাঝে বর্তমান আমার মানু কতিগো লেখক অথাইবাতা, যেমন কম্পেয়ার করলে পাথারকান্দি ধরি বিক্রমপুর বরাগি তা মানু আছি। হ্যাঁ। বছরে কতিগো লেখক নুকুলতারাতা, রাইটার সমাজর কা বুলিয়া? এবাকাও ঠিক ইয়েতে না করেছে নাই, তেউ আমি যেমন পুরানা যেতা লেখক আছে, শ্রীকান্ত সিংহ, হরেশ্বর হাবিও এপেই আছে। নুয়া শৌর মাঝে ওরে বীরবল সিংহ বুলিয়া তার, তানুর ওরে এতা ইমাঠার কৌর বুলিয়া গ্রুপ, তানুর শৌ আছে। আর কেউ আছে তানুর গ্রুপ মানে। এহানে আমার ডাঙর পাওনা। এবার আমি চেয়ারতে সাথে ডাঙর ডাঙর, মানে নুয়া নুয়া শৌ তারে আমি আকর্ষিত করানি। ওহান আর কি। আর কারণ আমি দেখলাং আমার কাছে সাহিত্য গৌরব যে সম্মান করলা বা আগের বছরও করলা। গুয়াহাটিত তো প্রায় নাও দেখলাং কোনো সম্মান পাসি বুলিয়া। ম্যাক্সিমাম আমি আমার বরাকেত্তই দেখলাং, কাছাড়, করিমগঞ্জ বা শ্রীভূমিত্ত আমি দেখলাং। হানতে ঔতার কম্পেয়ার মানে গুয়াহাটির মাঝে সংখ্যাহান খানি কম অসে পারে আমার ইমাঠার না, না, গুয়াহাটিত তো দুগো যে লেখক, হ্যাঁ? গুয়াহাটিত দুগো পাসি। ওকে। অতুল সিংহ বারো বিজন সিংহ, তারা তো আছে। এহানলো জড়িত হয়ে আছে। বারো পাথারকান্দিত তো আমি এর গেলগা কবি সম্মেলন কবিতা আসিল। আইয়া তার কবিতা পাঠ করলাগা, এবে সুজিত সিংহ সুনাও তাও আছে। আজি। তার গতিকে এবার নুয়া শৌ তার যে আকর্ষণ আর বাড়িয়া, এহান ডাঙর সেন আমার। আমি চেয়ারটা এতা শৌ তারে, এরে গেল পাথার করলাং ভিতর চরিত্র প্রায় আটগো শৌ আসিল তা। ওরে বিটি কলেজর তা। তানু আমারে কথা দিলা যে নেক্সট প্রোগ্রাম তো হাব্বি তানু সামিল, তানু যে আগভাগ লয়। কারণ আমি বুড়াইলাং তা না, এবার বুঝানো হইতো না। মি গিয়া মানু মাতারে এতা কতি হিনপি আছে, ইয়ারে। হায়। তেবু করে থাকি আর না, করে করে নেই বুলে করে তা না। ইয়ারে সাংস মোর তো আগ্রহ আহান আছে, মি করুরি। এবার গিরকরে আরাক প্রশ্ন আহান আমি জিজ্ঞা। যেহেতু গিরক আজি ইমাঠারর গজে আমার ভাষাহানরে পাজালাইয়া, খম করিয়া, আরো উন্নতি করানির দিকে যে প্রোগ্রাম আয়োজিত হয়। হায়। এবাকা আমার ইমাঠার এহান স্কুলে লেরিক পাকরানি তো বন্ধ আছে। ইমাঠার এহান স্কুলে না চলের। ঔ না চলের জাগাত মাঝে এসাদে প্রোগ্রাম করিয়া ইমাঠার এহানরে আমি কতিহান আগুয়াই আনে পারতাম। হ্যাঁ, না, ইয়ারে আর ভাষা তো আগেও না চলেছিল। আমি ইকরলাং ভাষা নাও চলেছিল না, তেও আমি ইকরলাং না। কারণ বাংলার থ্রুতে হইল বা আমি শিখলাম বা সাহিত্যর জিনিস। ঠিক আছে, সাহিত্য এবাকার ইয়ান হুদা আমার ঠারহান স্কুলে না চলের বুলে না। ক্রাইসিস আনে থাকি, হ্যাঁ। এবাকার সাহিত্যর যে গুরুত্ব নাও দিতারা, গভর্নমেন্টে তো গুরুত্ব নাও দিতারা। ইয়ারান তো। প্লাস, এবাকার শৌতা যেহেতু ইংলিশ মাধ্যমে পাকরলা, এবাকার আমি আগে স্কুলে পাকরলাং, যত দুনিয়ার বাহিরা বইতে পাকরলাং। শরৎচন্দ্র চট্টোপাধ্যায়, রবীন্দ্রনাথ, বাইরের যেতা কবি, সাহিত্যিক এতা, রবীন্দ্রনাথ আছে কবিতা, বা বিভিন্ন কবি কবিতা পাকরলাং নিজে। ক্লাসে পেয়া পাকরলাং। পাকরলাং আমার ইন্টারেস্ট ওহান আছে। আজিকালি তো কোনো ইন্টারেস্ট নেই, সব বাইরা বলে কমেই পাকরতারা। গিরকে ইমাঠারে শৌয়ে না পাকরক হান এনকারেজ কররতা না ইংরেজি মাধ্যমে পাকরানি এনকারেজ কররতা? না, ইংরেজি পাকরতা না বাস্তবতা। আমি যে একটা ইংরেজি পাকরে থাই, আমি তাহলে কোনো ইয়ে, কারণ তাতে যুগল তাল মিলানে নাই। এবাকার আমার স্কুল তাই আজিও হাঙ্কাও আমি ঘোষণা করলাং, হোম স্কুল, নিজর ঘরে ইমাঠারহান চর্চা করা না। একমাত্র মালক বাপকে হান দায়িত্ব নেওয়া লাগবে। নিজর ঠারহান চিন্তা করে ঘুরবে। বারো আজিকাল সুবিধা আনকে, এবার তো সোশ্যাল মিডিয়া গো আমার এমন প্ল্যাটফর্ম আকিয়ান দিল। ঘরে বইয়া তুই সাহিত্য চর্চা করো। এরা মাতুরতা, যেমন আমি তো পতি সিংহ বুলিয়া কিতা না করো। যদিও তেইর ইয়েতা গ্রামার ভুল আছে। ইয়ারে আমার তো, মি যাউরি হাতে গিয়া আসু না কিতা সারা আনি করে। আমি কোনো গিয়া আসু না মাতে। আমি যাউরি আর সাম করে মাতে। হাতে এরা এটা ভুল হইলো, এর চেষ্টা করি না। ওর সাথে বিভিন্ন মানে ইউটিউব চ্যানেল খুলিয়া করে পারতারা। বিভিন্ন ভিডিও করিয়াওতে সোশ্যাল মিডিয়া দিয়া পারতারা। দিয়াওতে ভাষা চলানি পারতারা। আমেরিকার থাইও চর্চা করে পারতারা। কারণ আমার ইচ্ছার কথা, আমি কতিহান ইচ্ছা করে পারি। এবাকা ইয়ের মাঝে আমেরিকা যেতা অসমীয়া আছে, তানুর সম্পূর্ণ অসমীয়া সাহিত্য, অসম সাহিত্য সভার ব্রাঞ্চ খুলেছি, লন্ডনে খুলেছি, কিয়া খুলতা? এবাকা এরে সোশ্যাল মিডিয়াগো এমন কারা ক্লোজার করে। মি বুয়ে মনে হলে বাগা আমেরিকার মানু লাগে, কবিতা পাঠ করে, মি নুয়া পারে, তাও নুয়া পারে। এরে সুযোগ এহান আমি গ্রহণ করি। মডার্ন ইয়ে তো আমার কাউলে আছে, নাইলে আমার পত্রিকা নেই আর। এবাকা সোশ্যাল, আসলে আমি ফেসবুকে আর আমি হবা ইউজ না করলাম। পয়লা পয়লা আছিল বাক্কা। হাদি মারে লেতরা বুলে না, না মানু হমা পড়লাগা, আগরা দুসে আগরা কন্ডেম করে আতে হইছে। কিন্তু এহান আমার ডাঙর সুযোগ আছে। মাগানা পয়সা করতে না করে ঘরে বসে সাহিত্য তো কি রিডারগো পড়তে, কি করে লেখকগো পড়তে। আমি যেমন বাংলা হবা লেখা পাকরি, ইংরেজিতেও পারি, হিন্দিতেও পাকরি। কিন্তু আমার দ্বারা কি হচ্ছে, লেখক সংখ্যা আছে বা কমে যাইতে। কারণ বাংলা বা এখনকার কবির গান, অনেকে ফেসবুকের প্রতি অনীহা আনে। এহানরে আমি ওভারকাম করে রাখি। ওভার অ্যাটমসফিয়ার আনে। হাবি মিলে, ওয়ান মোরা কুলার তোরা না, হাবি মিলে করান লাগবে। তে যে সাহিত্য সংগঠন যেতা হংকরানি অসে, হ্যাঁ। আমি খানি ক্লিয়ার অই গিরন্ত। হংকরানি অসে মেইনলি ইমাঠার এহানরে ডেভেলপ করানিকা, অগ্রসর করানিকা, এহানকা কাম করানিকা। যেহেতু ইমাঠার এহান স্কুলে বন্ধ অয়া আছে হান্তে, আমার এরে যত মেঠেল এতা, আমার এরে প্রোগ্রাম এতা ধরি, আমার এরে সাহিত্যর কাম করে এতা, এতা কতিহান আমারে মানে পাঙ্কাল দিতইতা? না, এহানে যথেষ্ট পাঙ্কাল, কারণ এরে আমি তো দেখ সাহিত্য নাই, লগে সাংস্কৃতিক অনুষ্ঠান তো জানে। সংস্কৃতি আমার ঠার, ইমাঠার এলাই তুই আনতে। আমার ঠার ওখানে তো জিংতাই তুই। আকর্ষণ পেইতাই সবে। নুয়া করে হিকতাই, এলা দিতাই, পরিবেশন করতাই। এহানর ডাঙর সেহান। এতা ঘরে ঘরে করানি যদি, জাগায় জাগায় যদি করে পারে, তাইলে ইমাঠার জিংতাই। তে গিরকর সাথে বাকা আমি লমইতেগা আহান, হ্যাঁ। নুয়া তেঙ্কালর কা আমি হুনানি মনিতাই। গিরকে নুয়া তেঙ্কালর কিহান মেসেজ আহান দিতে? সাহিত্যর পারেঙেদে লইয়া। সাহিত্য? সাহিত্যর পারেঙেদে লইয়া, নুয়া তেঙ্কালরে গিরকে কিহান মেসেজ আহান দেনা মনিতে? হ্যাঁ, মেসেজ আনতে হ্যাঁ। মি মোর অস্তিত্বহান মোর ইমাঠার। ইয়ারা এহানর লগে হাবিত্ত গুরুত্ব দেয়। আর মোর সংস্কৃতিহানও মোর ইমাঠার লাগতো। আমি শ্রাদ্ধ কর্ম তো অনেক মানুহে বাংলা ব্রজবুলি বলে দিতে, কিন্তু আসলে অনেক, যদি অনেকে মাত্র তাই আমার ঠারলো দিলে, কিতা ধর্মীয় দিকে, ইহান উচ্চস্তর না, ওহান ভুল ধারণা। মি যদি ইমা বুলে, ইমা জননী জন্মভূমিশ্চ গরীয়সী, মি মাতে, এহান রামায়ণ আছে, প্রভু রামচন্দ্র আছে। তারও গোকুলানন্দ গীতিস্বামী ইমা ইমা তোর মহিমা কিতা মতে। তার ভালো আজি স্বর্গত্ত জিঙে বুলে ইমা এলাও দিয়া গেছে। তাইলে ইমাঠাররে অবজ্ঞা করানি আর পাপ বইতা। তার হাব্বিতা আমার ইমাঠারে না। আমার শ্রাদ্ধ কর্ম তো, তাহলে ব্রজবুলি বেলেগ বা বাংলা সম্পূর্ণ বেলেগ, ওহান নাও মাতুরি, তাও চুপচাপ থাকে থাক। কিন্তু আমার প্রাথমিকতা দিতে হয় আমার ইমাঠারে। ওহান হলে ইমাঠারে নিতে হয়। সংস্কৃতির ভিতরে আনিয়াম আমার তো পড়াই রাখতে, সাহিত্যর ভিতরে পড়াই রাখতে, নোয়া সহতায় আবৃত্তি প্রতিযোগিতার মাধ্যমে আমি নেক্সট ইয়ারে আরকো হবা বা কাকে নি তাই এবছর রূপানি পেতো ডিলে পড়লাম। আমি ঠিক আমি আইটেম যেহানি করেছিলাম তা ইমপ্লিমেন্ট করা নাও পারেছি। মূল বছর আমি আশা করতাম আমি নোয়া তেলাম পুষার পানার চেষ্টা করতাম বারো ঘরে ঘরে জায়গায় জায়গায় আমি আবৃত্তি প্রতিযোগিতা নোয়া সহতারে রূপা দিয়াও বলা, রূপা না দিয়াও বলা, বেশ বলা, আমি তা করার চেষ্টা করতাম। গল্পর গজে প্রতিযোগিতা, উপন্যাসর গজে প্রতিযোগিতা, কবিতার প্রতি এতা হাব্বি আমি নেক্সট ইয়ার আমি করতে চাই। ঠিক আছে। ধন্যবাদ গিরকরে নিজর মূল্যবান সময় আইবিএম প্রযোজনা কা বুলিয়া। Thank you. ধন্যবাদ। আনতে আজিকার যে আমার যে কুমিহান যে আমি হান যাসি, আমার ভাষাহানরে কিসাদে আমি শিল করানি, বারো জিংতা করানি। এহানর গজে বিশেষ করে আমার কুমি এহান অসিলহান। এহানর মাঝে আমি অন্যান্য ভাষাভাষীর যেতা সাহিত্যিক তানুরও আমি ডায়াছিলাম, যাতে আমার ভাষাহান সম্বন্ধে তানুর আইডিয়া হোক বা আমার মান কিসাদে করে আমি আমার ভাষাহানরে জিংতা করতাম, এহানর আলোচনা না তানু হারপাকা বুলে ডায়াছিলাম। এবং ওহানর মাঝে বিশেষ করে ডাইরেক্টর, আসামর হায়ার এডুকেশনর ডাইরেক্টরও ডায়াছিলাম, কিন্তু বিশেষ কারণে তানুতে উপস্থিত নোয়ারলা। কিন্তু অন্যান্য ভাষাভাষীর যেতা গবেষক অতও আসিলা, তার পিছনে আমি কবি মেলা আহান যাইলাম, ওহানাত বিভিন্ন কবি আহেছিলা, বিভিন্ন ভাষাভাষীর কবি, বা আমার কবি সাহিত্য কবি বসিলা, নিয়ামপারা চাংখল অইয়া গেলগা। আমার নিয়াম উদ্দেশ্যহান অইলতাই আমার ভাষাহানরে আমি কিসাদে জিংতা করা। এহানর মাঝে মোরও বক্তাগ হিসাবে থসিলা, বারো ডক্টর উপাসনা বরা গিথানক নাগাল্যান্ড ইউনিভার্সিটিত্ত আসিলি, বারো আমার যোরহাটেত্ত পরাগ জ্যোতি সিংহ গিরক আসিল, তাও বক্তাগ হিসাবে আসিল। আয়া, এহানরে আমি গিরকরাংত খানিক হারপেই, আজি আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানরে জিংতা করে থনার কা বা মুঙেদে অগ্রসর করে আনানি বা ডেভেলপ করানির কা বুলে সহজ উপায় আহান কিহান গিরকে নিংকরে? মি মোর বক্তব্যহানাত মি মাতলু, আমার ভাষাহানরে চাংখল করিক বুললেতে আমি উহানরে তাইতালাদি করানি লাগবে। বিশেষ করে আমার তাতে স্কুলে অলরেডি ভাষাহান দেসিগো, ক্লাস 3 পেয়া, না দেহিতা না। কিন্তু আমার তাইতালাদির অভাবে, বারো আমার ভিতরেই যে আমার যে কৌলি, মহাসভার কৌলি মাতি, সাহিত্য পরিষদর ভিতরেও আমার তা বানান নিয়া কৌলি, তার পিছতে আরাকউ এরে পুরিয়া বুলে আকতা নিকুলিয়া তানুর এতাদে আমি থাইতে, আমি তা আমার সাহিত্যহানর আমি তে সুকরি তাইতালাদি করে নোয়ারলাম। যার ফলে স্কুলে দেনা সত্ত্বেও, সরকারে তে আমারে দা দেসে, দা দেনা সত্ত্বেও আমি তাইতালাদি কমনির ফলে আমার শৌ উসাদে না তামকরলা। বর্তমানে এনইপির মাধ্যমে যদি আমার ভাষাহানরে স্কুলে যদি medium of instruction করতারা, উহান অইলে আমি হুদ্দা করতারা বুলে আমি থাইলে নাই চলতে, আমি তাইতালাদি করানি লাগবে। তার আজিকার মি সভাহানাত মি এহানেই আপিল করলু হাবিরাং যে আমার সাহিত্য পরিষদে খানি এবাকাতে তাইতালাদি করানি লাগবে। আমি লেরিক দেনা লাগতই, প্রাইভেট স্কুলে তামকরতারা শৌতারও লেরিক দিয়া আমি উৎসাহিত করানি লাগতই আমার ভাষা চলানির কা বুলে। যেহেতু গিরকে এনইপির য়ারিহান তুলিয়া আনলে, হানতে আমি হাবিও হারপেয়ার আমার বিষ্ণুপ্রিয়া মণিপুরীর শৌ এবাকা ইমাঠারে লেরিক পাকরে নারতারা। এহান পাকরে পারানির সহজ উপায় আহান গিরকর বারাত্ত কোনো আহেতা? যেহেতু এহান বেড়াগাঁথনি আলো আটকেছে বুলিয়া সরকারর বারাত্ত এবাকা যেহান ডাইরেকশনহান আছে গুয়াহাটি হাইকোর্টর উহান এবাকাও সরকারে ইমপ্লিমেন্ট করানিতে বা উহান অগ্রসর করানিতে নাগেছে হানতে সহজ উপায় আহান গিরকর বারাত্ত কোনো সাজেস্ট করে পারে? সহজ উপায়হান হিসাবে তে অলরেডি আমার লেরিক এহানতে চলেছে নাই, ক্লাস 3 পর্যন্ত আগেও চলেছেগো। উপেই যেসাদে চলেছে, উহান অনুযায়ী চলানি লাগতই নাই। যেহেতু সরকারে আমার যে কৌলিহান সমাধান যদি না করে দেয়, উহান অইলে আমার যে ক্লাস 3 পেয়া যেহান বইহান চলে, আগে কনাক পাঠ যেহান চলেছে, উহানর নিয়ম উহানলো চলতই বুলে আমি আশা করি। এবং উহানাত হাবিও আমি সহমত অইতাঙাই। কিয়া বুললে, আমার এহানলো আমি ধরিয়া থইলেও না, হৌহানলো ধরিয়া থইলেও না, হানতে আগে তো যেহানলো চলে আসি, ও নিয়ম উহানলো চলতই। হানতে উহানলো যদি চলিয়াও গেলেগা, এবার তো উহানলো অগ্রসর না আছে না, গিরক আছে যেমন উহানলো কোনো কাকেই কারো হতা, যাতে উহানলো চলানির কা বুলিয়া। না, আমি এসসিইআরটির লগে আমি যোগাযোগ করিয়া থসি, হানতে আগেও আমি করলাম, বারো এসসিইআরটি আমারে ডাহে ডাহে ওয়ার্কশপ তে করবেইল। তানু মাততারা আমি করুইতাঙাই বুলে মাততারা, কিন্তু এরে যে কোর্টর এ রায়হানে কিহান ভাবে করতই, কিতা না করতই, উহান সম্বন্ধে তানু মাটি ক্লিয়ার না হয়, উহান তো সরকারর রাঙা আছে। না, যেহেতু আমার প্রশ্ন, গিরকে যেহেতু মানে আগেও ক্লাস 3 পেয়া চলেছে হানতে। হানতে গিরকে ও মাতুঙি লইয়া মুঙেদেও চলানি বুলে গিরকে সাজেশন তোরাহান নাই। হানতে মুঙেদে চলানির কা গিরকে কোনো সেরে প্রক্রিয়া বা কোনো আলোচনা, কোনো মানে কাকেই কারো হত্যা গিরকে বা? কাকেই মিন্স আমারে ডাকলা নাই এসসিইআরটি, আমারে ডাকাছিল মাঝে আমি ও অনুযায়ী আমি লেরিক উতা হংকরলাম। এসসিইআরটি ডাকলেতে এবাকা যেহান এনইপির মাধ্যমে যেহান আটকে আছে, উহানি অইতই নাই, যেহান বালবাটিকা যেহান আছে, হ্যাঁ। উহানলোই অগ্রসর নাই। হ্যাঁ। আমি গিরকর আঙকরে আগেকার যেহান কনাক পাঠর য়ারিহান। হ্যাঁ। গিরকে যেহেতু কনাক পাঠর মাধ্যমে, কনাক পাঠর যেহান আগেকার প্রসেস উহানলো চলানি বুলে মাতর হানতে। না, না, যেহেতু হানতে বন্ধই আছে ও নাই। কনাক পাঠ বন্ধই না আছে। ও প্রসেস হানতে বন্ধই আছে নাই। হানতে ও সেম প্রসেস উহানলো চলানির কা বুলে গিরকে কোনো কাকেই কারো হতো? না, কনাক পাঠ উহান প্রসেস উহান বন্ধ না অসে। কনাক পাঠ উহান চলেছে। উহানতে medium of instruction হিসাবে নাগই। মানে যেগই মনেইতাই গই পাকরতাই। এহান সম্বন্ধে আছে আর নাই। উহানে তো আমার সব এ মানে উহানে ইন্টারেস্ট নাও দিতারা, কিয়া বুলে আমার ভাষাহান তামকরে ভবিষ্যতে আমি কিতাই তাই আমরা নাও তামকরতারা আর না তামকরে। কিন্তু সরকারে তো আমারে দেসে গো। লেরিকও লেরিকহান বন্ধ ইয়া থানার কারণে কেনে বাগার যেহান? এবাকা লেরিকহান বন্ধ ইয়া নাও আছে। স্কুলে তো নাও পাকরতারা না এনইপির মাতুঙে। হ্যাঁ, এনইপি এ নাও ইন্ট্রোডিউস নাও করে, তা এনইপি কারণহান কিহান? উহানতে হুদ্দা আমারতা বুলে নাই না, অন্যান্য ভাষা ভাষী তো ইন্ট্রোডিউস নাও করে, উহানতে সরকারর উপরে নাই। উহান হার না পেয়া কোনো কোনো হয় মাততারা তা। এবাকা সেন্ট্রাল স্কুলেও এহানতে সরকারর পলিসিহান, হ্যাঁ। মিও মাস্টার আগো, কেন্দ্রীয় বিদ্যালয়, মি বাগাদুরি মাস্টার আগো, কেন্দ্রীয় বিদ্যালয়েও, ভারতর কেন্দ্রীয় বিদ্যালয়েও এনইপিহান এবাকাও ইমপ্লিমেন্ট না করেছে। যেদিন করতই, ওদিন কি প্রসেসলো করে, উহান আর কি। এহানর মাঝে দুহান, এনইপিত মানে করে ইতা যে compulsory medium of instruction করেইতই হাব্বি ভাষার। কিন্তু যেগই মনেইতাই গই, না মনেইলে তে না মানে মিডিয়াম ইনস্ট্রাকশন না লাগে বুলতেই ভাষা মানে নাও করতই। কিন্তু সরকারে মানে হাব্বি ভাষাভাষীরও medium of instruction হিসাবে চলেইতই হান, এনইপিহান। কিন্তু কম্পালসারি অইতই। কম্পালসারি। হাব্বি জাগাতে ইমপ্লিমেন্ট না অসে, এবার সেন্ট্রাল স্কুলে নাও করেছে। কিন্তু করতাই উদিন কারি আরিয়া। আসাম সরকারও এবাকা না করেছে আর। উহানলো আমারে ডাহিয়া, আমারে ওয়ার্কশপও করুৱেইল। হাবিতা প্রিপেয়ার করিয়া সেন্ট্রালও আমারে ডাহিয়া, আমারে বই হংকরিয়া থদেছি। কিন্তু ইমপ্লিমেন্ট না করে। কিন্তু সরকারর পলিসি আছে। সরকারে যেদিন ইমপ্লিমেন্ট করতই, সেদিন কারি আরি। তে বানানর যেহান বিষয়হান গিরকে মাতলে, হ্যাঁ। ও মানে কনাক পাঠর মাধ্যমে চলানি বুললেতা গিরক। এবাকা উহানি চলতই নাই। যেহেতু উহানো চলি আছে, যেহেতু উহানতে দুই পক্ষে খানি কেরানা কেরানি ইয়াতে উহান না বুলিয়া তো সিনে বা উহান কোর্টে পেয়া গেছেগা নাই বানান উহান। তে উহানরকা আগেকার যে কনাক পাঠে যে বানানহান চলেছিল বুলিয়া গিরকে যে দাবি করর। উহানর কতিহান সত্যতা উহান আমি মাতে নারা, কিন্তু গিরকে যেহেতু লেখক গিরক জড়িতই আছে, তার মানে দাবি করর হানতে ও বানান উহান চলানিকা বুলিয়া গিরকে কোনো কাকে কারে এলে না। ও বানান উহান চলানিকা বুলিয়া আমার সাহিত্য পরিষদে যেবাকা ডাহেছি, আমি ও বানান উহানি মাতেছি, আমি আর কিতাও না মাতেছি, আমি কোনো ভুল শুদ্ধ কারে কিতা বুলিয়া না মাতেছি। আমার কনাক পাঠ উহান যে বানান পদ্ধতিহানলো চলেছে, অর্থাৎ দিয়ো বানান ইয়ো আছে, যেমন কবি আগই তার বানানহান যেসাদে ইকরেছে, উহানাত আছে, বা মি মোর বানানহানলো ইকরেছি, উহানাত আছে। উহানে কোনো হয় প্রশ্ন করলে আমি মাতিয়ার, এহান পরীক্ষার মাঝে, পরীক্ষার সোয়া হইতে কোন বানানহানলো লেখলে এক্সামিনার ওই বা ও আমি মাতি। পেপারহান চেক করতে হারপেইতই। হ্যাঁ, ঠিক আছে। উহান আধুনিক বানানহান বুলিয়া আমি আহান দেছি, উহানলো লিখানি বুলিয়া। কিন্তু কোনো আগই পুরানা বানানহান বুলিয়াও যেমন পুরানা লেখক লিখেছি নাই, উহানলো লিখতারা, উহান কিন্তু আমার সৌগই নাও লিখানি, কিন্তু তামকরতে দে, তামকরানি। না, আমি অ্যাকচুয়ালি গিরক আংকরিয়ারতা এহান। হ্যাঁ। গিরকে দুহান বানানলো চলানি বুলিয়া মাতলে মাহিতে। যেবাকা পরীক্ষাত বইতেগা, সৌ দুগো বইতেগা, দুগই দুহান বানানলো লেখতাই। হ্যাঁ। দুহান বানানলো লেখতাই হানতে, এক যেগই পেপারহান যে চেক করতই, ওই কোন বানান উহানরে নিয়াম মার্ক দিতই, কোনহানরে নাদিতই বা কোনহানরে অ্যাকসেপ্ট করতই, না করতই, শুদ্ধহান লাল্লাম বুলিয়া না করতই, ইয়া করতই। হ্যাঁ। সমাজ আহানে যদি উহান লেপ করে নোয়ারতারা, দই বানানো চলক বুললে দিওহানিও শুদ্ধ নাই। সৌয়া যে বানানহানলো ইকরলো, কারণ বানানো তা ভুল আছে তা না। আচ্ছা, পেপারহানর মাঝে এক্সামিনার যে পরীক্ষার পেপারহানাত যেবাকা দই বানানলো লেখলেও মার্ক পেইতাই। মার্ক পেইতাই না। গিরকে মাত্র। মার্ক পেইতাই। এবাকা যেমন ইংরাজিতে বলা, আমি এক্সাম্পল আহান দিং বানান। এবাকা যে আমি মানে সেন্টার বানান উহান, CENTR উহানও শুদ্ধ বানান, CENTER উহানও শুদ্ধ বানান। দইহানও শুদ্ধ, আহান আমেরিকানহান বুলিয়া, আহান ইংল্যান্ডরহান বুলিয়া নাই, ঠিক আছে, কিন্তু দইহানিলো লিখলে ভুল নাও বুলতেই, ভুল নাও মাতে। ঠিক আছে, যেহেতু আমারতা এহান ডিসিশন এহান নাইল হানতে, আমি দিয়ো বানানো চলক বুলিয়া মাতেছি হানতে, সৌ যে বানানহানলো ইকরলো উহান শুদ্ধ মনে হইতো। ঠিক আছে। ধন্যবাদ গিরকরে। এবাকা আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসমর সাধারণ সম্পাদক সমরজিৎ সিংহ গিরকরাংত আমি দিয়াক চিঠি খানি হারপেইতাঙাই। আজি খানি সাহিত্য বারা তো লইয়া পলিটিক্যাল বারা ওদা আমি গিয়া দিতাঙাই। যেহেতু গিরকে সাহিত্য পরিষদে থানা সত্ত্বেও, সামাজিক সাহিত্য বডিয়ে থানা সত্ত্বেও গিরকে রাজনৈতিক মন্তব্য আমি সোশ্যাল মিডিয়াত দিয়ার হানতে গিরকরাংত আমি খানি হারপেইতাঙাই যে গিরকরতা বর্তমান যে কংগ্রেস প্রার্থী পাথারকান্দি কার্তিক সেনালো কোনো কেরানা কেরানি ইয়ারও মনোমালিন্য আছে তা? এবাকা আজিকার আসলে রাজনৈতিক য়ারি মি মাতানি না মনাউরি, কারণ এগো সম্পূর্ণ সাহিত্যর কথা পিছে তো অর্থ নাই। মোর সাহিত্যহানর য়ারিহান মাততে গেলে আমার, মোর কাকা দুগো আছে, ডক্টর সুমিতা সিংহ, এই সাধারণ সম্পাদিকা, সহ সাধারণ সম্পাদিকা নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ অসম। দাদা তোর পরিচয় দিল। আমার একমাত্র উদ্দেশ্যহান তাই আমি লয়া লয়া ফৌনি, সাহিত্য পরিষদে জাগায় জাগায় ফৌয়া আমার শৌরে, আমার নুয়া তারা প্রজন্মর সাহিত্যহান তানুরাং সাহিত্যহান পাত্তান বরা দেনা। আমি আজিকার এ কুমেইহানর মাধ্যমে আমি মানুরাং এহানে ফুকরানি মনিয়ার যে গরে ইমাঠার টটরেই, লেঙ্কাগো পেলে ইমাঠার টটরেই, অন্য ঠারতে আমি অফিসেও টটরেয়ার, স্কুলেও টটরেয়ার বা অন্যান্য জায়গায় টটরেয়ার। ওহানে একমাত্র আমার আবেদনহান এহান যে আমার ইমাঠারহান আমি বলি করতে গেলে আমি নিজে টটরানি লাগতো। এহানেই মোর লাস্ট কথা, আর বিশেষ কথা নেই। ধন্যবাদ। ধন্যবাদ।